무심하게 보면 그냥 지나치게 됩니다. 움직이죠? 소쩍새입니다. 만사가 귀찮은 듯 이렇게 그늘에서 쉬거나 잡니다. 하늘다람쥐도 야행성이죠. 큰 눈 때문인지 세상에 궁금한 게 많은 얼굴입니다. 한창 바깥 세상이 궁금할 나이. 이들은 세상이 어떤 것인지 경험이 없습니다. 결국 호기심을 못 이기죠. 짧은 앞다리에 날카로운 갈고리 발톱으로 나무줄기를 잘 잡고 다닙니다. 날 때나 좋지 옆구리의 비막은 걸을 때 방해가 됩니다. 겨드랑이에 뭐가 있으면 우리도 걸을 때 불편하겠죠? 제법 긴 꼬리는 서거나 걷거나 날 때 은근히 중요합니다.